เองมาเอง เก่งเนาะ เด็กน้อยๆ ก็เก่ง ไปเองมาเอง ไปอันสะพายอันแนวเล่นดนตรี แนวเล่นดนตรี สงสัยเพิ่นสิไปอันโรงเรียนเล่นดนตรี ไปเล่นดนตรี น้อยๆ อากาศหนาว จักหน่อยก็ใกล้สิถึงแล้วล่ะนี่ กินแล้วต้มปลานิล ทางนี้ 4 ทุ่ม 13 แม่นบ่ เจ้าได้กินปลา พี่ไปหาปลานิล พี่บ่ได้ พี่ได้ปลาอันนี้ เห็นบ่ ปลาทับทิม พี่สาวกาฬสินธุ์ก็มักกินปลาเด้ อันคำแพง ได้ปลานิล ปลาทับทิม พี่สาวกาฬสินธุ์ไปหาปลานิล บ่มี มีแต่ปลาสีทอง ปลานิล แล้วได้ ใกล้สิฮอดแล้วนี่ Uetendorf Allmend. Uetendorf Allmend. สองตายายเพิ่นก็กำลังแต่สิลง Uetendorf Allmend. พี่สาวกาฬสินธุ์ก็สิเอาไปต้ม มีฮอดใบมะขามอ่อนขายเด้ แต่ว่าบ่ได้ซื้อมา สิเอาไปต้มใส่อันนี้เอา ต้มยำ ต้มยำ ซื้อใบมะขามอ่อนเห็นอยู่ ซื้อแต่ปลา เพิ่นลืมซื้อใบมะขามอ่อน โดย มีแต่เฮาสองคนคุยกันติคำแพง จนสิได้ครึ่งชั่วโมงละ คุณเห็นบ่ พวกชาวนาเขาเจ้า อันนี้ผัก อันนี้แนมเห็นอยู่นี่คืออันต้นอันน้ำตาล เขาปลูกเฮ็ดน้ำตาล เป็นหัวขาวๆ กลมๆ ฮอดยามนั้นเขาก็ส่งเข้าโรงงานน้ำตาล เขาเอิ้นน้ำตาล สถานีรถไฟจอดทุกที่ จอดทุกที่ สายหวานเย็น สายหวานเย็น ตีแต่ ตีแต่ โอ้ย ว่าแต่ออกข้างนอกแน่ เย็นๆ แน่ นั่นโลดเด้ เป็นฮูปอันนี้โลดเด้ เป็นฮูปแพ้อากาศโลดเด้ ใจอย่างแฮงมาเห็นของแพงที่เจ้าเคยทัก ลืมอดีตผิดพลาด แต่มันมาหอมมาห่วยๆ ขอบคุณค่ะ 4 ล้านดวงใจ มาเด้อ มาเด้อ มานั่งรถไฟเที่ยวนำสาวกาฬสินธุ์อยู่ประเทศสวิตเซอร์แลนด์ ยังบ่มีโอกาสได้ไปนั่งเทื่อ เพิ่นว่า ก็นั่งตั๋วคำแพง เดี๋ยวพาเที่ยว อ๋อ คือเว้าดัง เดี๋ยวพาพี่สาวกาฬสินธุ์เที่ยวเด้อ บัดหาข้ามไปเที่ยวลาวนะ เป็นไกด์เด้อ เดี๋ยวสิจ้างเป็นไกด์ คำแพง เป็นไกด์พาพี่สาวกาฬสินธุ์เที่ยวอะ บ่เคยไปเที่ยวลาว เดี๋ยวจ้างเป็นไกด์นำเที่ยวเนาะ สิพาไปนั่งรถไฟ พาคำแพงไปนั่งรถไฟ ใกล้แล้ว อีกสักป้ายรถเมล์ มีแต่เฮาสองคนคุยกัน แต่ว่ามีอยู่ในนี่ 4 ล้านดวงใจ ขอบคุณหลายเด้อพี่น้องเด้อ ที่เข้ามา เขาเจ้าหนีบัดแล้วเด้ เห็นบ่ โต๊ะนี้ก็ว่าง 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 ว่างหมดเลยโบอิงนี่ มีพี่สาวกาฬสินธุ์คนเดียว เขาเจ้าลงเบิดละ มีแต่พี่สาวกาฬสินธุ์คนเดียวนั่งอยู่นี่ แจ๋ว ไลฟ์สดไปเลยบาดนี้ บ่ต้องย้านผู้ใดหนวกหู แม่นบ่ คุยได้ตามสบาย บางหันมีคุณยายหนึ่งนั่งอยู่ฝั่งตรงข้าม เข้าในตัวเมืองแล้วเด้ สิฮอดแล้วเด้นี่ ครึ่งชั่วโมงพอดี 24 นาที ฮอดเมืองทูน คันรถไฟแบบว่าสายด่วนน่ะ เขาเจ้าจอดแต่สถานีใหญ่ๆ น่ะ ก็ประมาณ 20 นาที คันรถบ่เลท อันนี้ 20 กว่า สิ 30 จั่งค่อยฮอด เพราะว่าจอดทุกสถานี เขาเอิ้นสายหวานเย็น แต่ว่าหน้าร้อนน่ะเป็นตานั่ง เพราะว่านั่งชมวิวข้างทางมันงาม มองวิวมองนั่นมองนี่ พี่สาวกาฬสินธุ์ก็มักหน้าร้อน นั่งรถไฟเที่ยว นั่งไปชมข้างทางไปซื่อ ขอบคุณพี่น้องทั้ง 4 ล้านดวงใจเด้อค่ะเด้อ มานั่งรถไฟเป็นหมู่สาวกาฬสินธุ์ เป็นเวลาครึ่งชั่วโมงเนาะ ขอบคุณหลายๆ ก็